Take the stone. 만달로리안 스피커로 여러 장르의 음악을 듣고 어떤 음악에 어울리는지 느껴보도록 해보겠습니다. 스피커 출력되는 음악은 핸즈프리 이어폰으로 녹음하였습니다. 느껴본 결과는 대체로 모든 음악과 어울렸지만 락과 재즈처럼 고음부 강한 부분과 음의 풍성함은 아쉬웠지만 힙합이나 팝은 대체로 만족스러웠다. 하지만 걱정할 것 없다. 바로 TWS 모드가 있기 때문이다. TWS에 대해서는 알려드리겠습니다. 먼저 전원을 켭니다. 버튼을 2초 동안 누르면 전원이 켜집니다. 그러고도 전원을 켜줍니다. 파란 LED가 깜빡거리는 게 보입니다. 이때 중요한 건 다른 장치와 블루투스 연결이 되어 있으면 안 됩니다. 연결이 해제되어 있어야 합니다. 이제부터 중요한 부분입니다. 한 개의 스피커만 버튼을 빠르게 2번 눌러줍니다. 그럼 소리와 함께 LED도 빨라질 것입니다. 그러고 후에 LED를 보도록 합니다. 우주선을 탑승했을 때 안전벨트 알림 등 소리랑 같은 소리가 나면서 이제 딘자린과 그로브는 포스로 연결되었습니다. 마지막으로 음악 재생장치와 블루투스를 연결하면 됩니다. 사운드가 더욱 강해진 걸 느낄 수 있습니다. 지금 당장 집으로 들여야 하는 완소템입니다. 망설이면 품절됩니다. 디즈니 플러스가 하루빨리 한국에 들어오길 바라면서 리뷰를 마치도록 하겠습니다. 포스가 늘 함께하길 바랍니다. This is the way. This is the way.